އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، صلاة الجماعة أفضل من صلاة الفذ ب27 درجة. ގޭގަ ކުރާ ނަމާދަށްވުރެ، ނުވަތަ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ، ޖަމާޢަތުގަ ކުރާ ނަމާދު 27 ގުނަ ޘަވާބާ ދަރުމާގެ ގޮތުން އިތުރުވެގެންވޭ. މި ޙަދީޘަށް ބަލާފިކަމުގަ ވަނީ ނަމަ، މިސާލަކަށް މީހަކު ގޭގަ މި ނަމާދު ކުރަނީ އެއް އަހަރު ދުވަސް ވަންދެން. އަނެކަކު މި ނަމާދު ކުރަނީ މިސްކިތުގަ. މާނަޔަކީ އެއްކަލަ ގޭގަ ނަމާދު ކުރި މީހާ 27 އަހަރުން ކުރާހާ ނަމާދު އަނެއް މީހާ މިސްކިތުގަ އެބަ ހޯދައޭ އެއް އަހަރު. މި އަދަދު އަޅުގަނޑު މިސާލަކަށް 4 ވަރަކަށް އަހަރަށް ބަލާލާފިކަމުގަ ވަނީނަމަ، އޭނަ 4 އަހަރު ދުވަސް ވަންދެން މިސާލަކަށް ގޭގަ ނަމާދު ކުރި. އަނެއް މީހާ 4 މި އަހަރު މި ނަމާދު ކުރި ޖަމާޢަތުގަ ކޮށްފިކަމުގަ ވަނީނަމަ، ގާތްގަނޑަކަށް 108 އަހަރުގެ ނަމާދު އެ ކުރަނީ އިތުރަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް މިކަހަލަ ކަންކަމަށް ސަމާލުކަން ދީ، ޖަމާޢަތުގެ ނަމާދަށް ރައްކާތެރިވެވޭތޯ ބަލަން.